వెల్కమ్ టు మిడ్ డే పాలిటిక్స్. నిన్న కేంద్ర ప్రభుత్వం సెంట్రల్ గవర్నమెంట్ తెలంగాణ ప్రభుత్వానికి ఒక సూచిక జారీ చేసింది. కరోనా వైరస్ పట్ల భద్రతగా వ్యవహరించాలి, జాగ్రత్తలు తీసుకోవాలని 10 రోజులు వారు అబ్జర్వేషన్లో ఉంచాల యావత్ తెలంగాణ రాష్ట్రాన్ని సూచించడం జరిగింది. దానికి సంకేతాలు ఎన్నైనా ఉండొచ్చు, కానీ ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్. తగు జాగ్రత్తలు తీసుకొని ఆ వైరస్ బారిన పడకుండా ప్రజలు సురక్షితంగా తమ జీవన శైలిని కొనసాగించాలనే ఒక సదుద్దేశంతోనే ఈరోజు మనం మిడ్ డే పాలిటిక్స్లో ఈ చర్చను చేపడతా ఉన్నాం. అదేవిధంగా చైనాలో మొదలైనటువంటి కరోనా చైనా ఇప్పటికీ 1000కి పైన అమూల్యమైన ప్రాణాలను బలికొన్నది. వేలాది మంది ఆ వ్యాధి పట్ల అశ్రద్ధ అనండి, లేక వారికి తెలియని పరిస్థితి అనండి, అది ఏ విధంగా ఒక మనిషి నుంచి మరొకరికి వ్యాపిస్తుందో, స్ప్రెడ్ అవుతుందో తెలియనటువంటి నేపథ్యంలో చాలామంది కరోనా వైరస్ పట్ల ఈరోజు వేల కొద్దీ చైనాలో హాస్పిటల్లో వారు క్వారంటైన్ అంటాం మనం, ఒక సపరేట్ వార్డ్స్, ఈవెన్ స్టేడియంస్ను కూడా, స్పోర్ట్స్ స్టేడియంలను కూడా వారు హాస్పిటల్గా మలచడం జరిగింది. అదేవిధంగా దీని ఉధృత ఏ విధంగా ఉందంటే, ఇంతమంది చనిపోవడం, ఇంతమంది వ్యాధిగ్రస్తులు కావడం, మరొకరికి సోకకుండా దాన్ని అక్కడి వరకే ఉంచే ఒక నేపథ్యంలోనే వారు రవాణా, ట్రాన్స్పోర్ట్తో పాటు అన్నిటిని కూడా చైనాలో లేనటువంటి పరిస్థితిని ఈరోజు చైనా ప్రభుత్వం అంటే ఒక ఎమర్జెన్సీని ప్రకటించింది. తద్వారా ఇది ఒక సూచిక మిగతా దేశాలకు. చాలామంది భారతీయ విద్యార్థులు అక్కడ మెడిసిన్ కానీ మిగతా కోర్సులకు వెళ్ళినటువంటి నేపథ్యం. అదేవిధంగా వ్యాపార నిమిత్తం ఈ మధ్యకాలంలో చాలామంది చైనా వస్తువులపై మోజు చూపెడుతూ అక్కడికి వ్యాపార నిమిత్తం కూడా వెళుతూ ఉన్నారు. అదేవిధంగా టూరిస్టులు కూడా పెద్ద ఎత్తున వెళ్తూ ఉన్నారు. సో ఈ నేపథ్యంలో అక్కడి నుంచి వచ్చేవారు, వచ్చిన వారికి ఎయిర్పోర్ట్లోనే వారికి ఒక క్వారంటైన్ అంటే ఒక సపరేట్ సెల్ అక్కడ ఏర్పాటు చేసి తగిన పరీక్షలు నిర్వహించి నిర్ధారించిన తర్వాతనే వారిని వారి కుటుంబీకుల దగ్గరకు కానీ సమాజంలో వారు తిరిగేటటువంటి ఒక పరిస్థితిని మన ప్రభుత్వం ఏర్పాటు చేసింది. కాబట్టి ఆ కరోనా వైరస్ ఏ విధంగా ఒకరి నుంచి ఒకరికి పోతూ ఉంది, ఎందుకంటే గతంలో చూస్తే సార్స్, సివియర్ అక్యూట్ రెస్పిరేటరీ సిండ్రోమ్ కింద అటువంటి వైరస్ 86% దాని నుంచే వచ్చిందంటే జోనోటిక్ అంటారు. జంతువుల నుంచి మనుషులకు, తర్వాత మనుషుల నుంచి మనుషులకు, మళ్ళీ మనుషుల నుండి జంతువులకు పోయేటువంటి ఈ సార్స్ లాంటి కరోనా వైరస్ ఈరోజు మనకు చర్చ. మనకు ఈరోజు అతిథులు డాక్టర్ రమణ ధారా గారు, వారు ఒక సీనియర్ ఎపిడెమియాలజిస్ట్. వెల్కమ్ టు మిడ్ డే పాలిటిక్స్ సార్. థ్యాంక్ యూ. ఎట్లా చూస్తారు సార్ ఈ వైరస్? మళ్ళీ ఒకసారి సార్స్ తర్వాత అనదర్ స్కేర్. అదే ఈ కరోనా వైరస్ కూడా సార్స్ లాంటి వైరస్. అది సార్స్ కూడా కరోనా వైరస్. మిడిల్ ఈస్టర్న్ రెస్పిరేటరీ సిండ్రోమ్ కూడా కరోనా వైరస్. అది ఈ మూడు వైరసెస్ మనుషుల్లో కొత్తగా వచ్చాయి. అంటే ఇదివరకు ఇది హ్యూమన్ బీయింగ్స్లో ఈ వైరసెస్ కనిపించలేదు. కానీ ఈ వుహాన్ 2019 నావెల్ కరోనా వైరస్ అని, అది బహుశా బ్యాట్స్ నుంచో స్నేక్స్ నుంచో జంప్ చేసి గద్దలు, పాములు హ్యూమన్ బీయింగ్స్లో వచ్చిందనమాట. అది ఇప్పుడు హ్యూమన్ బీయింగ్స్ ఈ వైరస్కి ఎట్లా రియాక్ట్ అవుతారో తెలియదు మనకి. సో ఎందుకంటే ఇది నావెల్, కొత్త కరోనా వైరస్ అనమాట. డిఫరెంట్ స్ట్రెయిన్, ఇట్స్ అ డిఫరెంట్ స్ట్రెయిన్. సో హ్యూమన్ బీయింగ్స్కి ఈ వైరస్కి ఎక్స్పీరియన్స్ లేదు. కానీ ఇప్పుడు డేటా ఏం చూపిస్తోందంటే ఈ వైరస్ చాలా తొందరగా స్ప్రెడ్ అవుతుంది హ్యూమన్ బీయింగ్స్లో. ఇంకా చాలా అర్లీ టైమ్స్ ఇవి, ఎందుకంటే ఇంకా డేటా మనం ఇంకా కలెక్ట్ చేస్తున్నాం. కానీ ప్రస్తుతానికి ఏం కనిపిస్తోందంటే ఇది సార్స్ కన్నా తొందరగా స్ప్రెడ్ అవుతుంది. కానీ సార్స్ అంత సివియర్గా లేదనమాట. సో ఇప్పటిదాకా అబౌట్ 1000 మంది పోయినారు. దాన్ని మార్టాలిటీ రేట్ అని అంటారు. 1000 మంది పోయినారు.
అమంగ్స్ట్ అబౌట్ 42,200 పీపుల్ ఇన్ఫెక్ట్ అయిన వాళ్ళల్లో 1000 మంది పోయినారు. మోస్ట్లీ ఈ కేసెస్ మోస్ట్లీ చైనాలోనే ఉన్నాయి. కానీ ఇప్పుడు అబౌట్ 30 to 31 కంట్రీస్ గ్లోబల్గా స్ప్రెడ్ అయింది అది. సో దిస్ ఈజ్ అ న్యూ వైరస్ అండ్ ఇదేమో ఇంకా మనకి డేటా వస్తుంది. కానీ మోస్ట్లీ మనకేం తెలుస్తుందంటే రెస్పిరేటరీ సిమ్టమ్స్, రెస్పిరేటరీ డెత్స్, అంటే లంగ్స్కి శ్వాసకోశ వ్యాధుల వల్ల తీవ్రత వల్ల చనిపోయిన వాళ్ళు అదే అది అవుతుంది అనమాట. అది అంటే ఇప్పుడు మన దగ్గర ఇప్పుడు అంటే ట్రాపికల్ క్లైమేట్ మనది, ఒక టిపికల్ ట్రాపికల్ కంట్రీ. కానీ కాశ్మీర్ నుంచి తీసుకుంటే కన్యాకుమారి వరకు డిఫరెంట్ ప్యాటర్న్స్ ఆఫ్ వెదర్ ఉంటుంది ఇక్కడ మనకు. ఈ వెదర్ కూడా ప్రామాణికంగా, ఎందుకంటే గత హైదరాబాద్లో గత 3-4 రోజుల నుంచి విపరీతమైనటువంటి చలి. సో ఇప్పుడు సెంట్రల్ గవర్నమెంట్ డైరెక్షన్ దేని గురించి అంటే జాగ్రత్తలు తీసుకోవాలి వచ్చే 10 రోజులు అని చెప్పడం, అంటే ఈజీ నార్త్ వరల్డ్ విండ్స్ ఏమైనా ఇటువైపు రావడం వలన అటువంటిది ఏమన్నా అంటే డ్రాప్లెట్ అనేది ఇంతవరకు చెప్పడం లేదు. మరి కరోనా వైరస్ డెఫినెట్గా డ్రాప్లెట్ వల్లనే స్ప్రెడ్ అవుతుంది. ఇప్పుడు చలి ఏరియాస్లో ఏమవుతుందంటే మనుషులు ఇంట్లోనే ఉంటారు, ఒక రూమ్లోనే ఉంటారు, ఎందుకంటే కొంచెం ఇది వెచ్చగా ఉండడానికి. సో ఏమవుతుందంటే వాళ్ళందరూ గ్యాదర్ అవుతారనమాట రూమ్లో. సో దగ్గర ఇది సంపర్కం దగ్గరగా ఉంటే ఈ డ్రాప్లెట్ ఇన్ఫెక్షన్ మాత్రం ఒకళ్ళ నుంచి ఒకళ్ళకి స్ప్రెడ్ అవుతుంది. టెంపరేచర్స్ రైజ్ అయినప్పుడు మనుషులు ఇంట్లోంచి బయటికి వెళ్తారు. అది బయటికి వెళ్తే ఈ డ్రాప్లెట్ ఇన్ఫెక్షన్ స్ప్రెడ్ అవటం కొంచెం తక్కువ అవుతుంది అనమాట. అందువల్ల సో దట్ ఈస్ అది కారణం. అది చలి టైంలో ఎందుకు వైరస్ ఎక్కువ స్ప్రెడ్ అవుతుంది అనేది. రెండోది, ఈ వైరస్ది ఇన్క్యుబేషన్ పీరియడ్ ఏమో బిట్వీన్ 2 to 14 days అనమాట. అది ఇన్క్యుబేషన్ పీరియడ్ అంటే ఒకసారి మనం వైరస్కి ఎక్స్పోజ్ అయితే 14 రోజుల వరకు టైం ఉంది ఆ వైరస్ శరీరంలో సిమ్టమ్స్ బయటికి రావడానికి 14 రోజుల వరకు, అంతవరకు టైం పట్టచ్చు ఆ వైరస్ డిజీజ్ రావడానికి అనమాట. ఇప్పుడు డిజీజ్ పేరేమో వరల్డ్ హెల్త్ ఆర్గనైజేషన్ దాన్ని 2019 నావెల్ కరోనా వైరస్ అక్యూట్ రెస్పిరేటరీ సిండ్రోమ్ అని దానికి పేరు ఇచ్చారు వాళ్ళు. అది నావెల్ కరోనా వైరస్ అక్యూట్ రెస్పిరేటరీ. ఇప్పుడు సార్స్ కు దీనికి ఏమి తేడా అంటారు? మనం ఏ విధంగా ప్రజెంట్ చేస్తుంది ఇది? సో ఏ విధంగా ప్రజెంట్ చేస్తుంది చైనాలో కానీ ఇప్పుడు మన దగ్గర కూడా కేరళలో కొన్ని కేసెస్ రిపోర్ట్ అయినాయి. మిగతా ఎయిర్పోర్ట్లలో ఇంకా నిర్ధారించవలసి ఉంది. స్క్రీనింగ్ జరుగుతుంది. ఇండియన్ ఎయిర్పోర్ట్స్లో చాలా మటుకు స్క్రీనింగ్ జరుగుతుంది. నావెల్ కరోనా వైరస్కి సార్స్కి 2 కరోనా వైరసెస్ నుంచే వస్తున్నాయి. ఓకే, 2 ఫీవర్ తోటి మొదలవుతాయి, దాని తర్వాత దగ్గు వస్తుంది. సార్స్ కేసులో అది అక్యూట్ రెస్పిరేటరీ సిండ్రోమ్ అయ్యి నిమోనియా వచ్చి దాంతో మనుషులు చచ్చిపోతారు. ట్రీట్మెంట్ లేకుండా తీసుకోకపోతే చనిపోతారు. అది సార్స్ వల్ల. ఓకే, ఇప్పుడు నావెల్ కరోనా వైరస్ తోటి కూడా అదే సిమ్టమ్స్ ఉంటాయి. ఓకే, కాఫ్ దగ్గుతోటి మొదలవుతుంది, దాని తర్వాత ఇది ఫస్ట్ ఫీవర్ ఉంటుంది, దాని తర్వాత దగ్గు వస్తుంది, దగ్గు తర్వాత బ్రీదింగ్ డిఫికల్టీ వస్తుంది. అది ఆ బ్రీదింగ్ డిఫికల్టీ ఏమో అది ఎక్కువైతే నిమోనియాలోకి దిగుతుంది. నిమోనియా తోటి అక్యూట్ రెస్పిరేటరీ సిండ్రోమ్ వచ్చి మనుషులు చచ్చిపోతారు. ఇప్పుడు అందరికీ ఆ సిచ్యువేషన్ అవదు. కొంతమందికి మైల్డ్ కేసెస్ ఉంటాయి, కొంతమందికి మోడరేట్ కేసెస్ ఉంటాయి, కొంతమంది సివియర్ కేసెస్లో సివియర్ సిమ్టమ్స్ అవుతాయన్నమాట. మోస్ట్ ఆఫ్ ద పీపుల్, మామూలు పీపుల్కి మైల్డ్ టు మోడరేట్ ఇన్ఫెక్షన్ అవుతుంది. వాళ్ళు రికవర్ అయిపోయి మామూలుగా నార్మల్ అయిపోతారు వాళ్ళు. కొన్ని కేసెస్లో ఏమవుతుందంటే పర్టికులర్లీ ఓల్డర్ పీపుల్లో వాళ్ళకి ఏమన్నా ప్రీ ఎగ్జిస్టింగ్ వ్యాధులు ఉంటే, అంటే డయాబెటీస్ లాగా, లేకపోతే హార్ట్ డిజీజ్, లేకపోతే లంగ్ డిజీజ్, ఇట్లాంటివి ఏమైనా ఉంటే వాళ్ళు దే ఆర్ మోర్ ప్రోన్ టు డెవలపింగ్ మోర్ సివియర్ సిమ్టమ్స్ అండ్ దే ఆర్ మోర్ లైక్లీ టు హ్యావ్ ప్రొలాంగ్డ్ ఇల్నెస్ అన్నమాట. ఇప్పుడు మనం దీన్ని జోనోటిక్ దాని కింద వారు తేల్చారు కాబట్టి మరి అటువంటిది ఇక్కడ ఉండే జంతువులకు కూడా, మన జంతువులకు కూడా, ఎందుకంటే గత సార్స్ టైంలో కూడా చూసాం మనం. అవును, కొన్ని చోట్ల అయితే పెద్ద ఎత్తున ఇది తినొద్దు అది తినొద్దు అనేది ఒక ఆంక్షలు సోషల్ మీడియా, సామాజిక మాధ్యమాల్లో అయితే విపరీతంగా వైరల్ అవుతూ ఉంది. సో దాని పట్ల
ఎటువంటి జాగ్రత్తలు? సో జూనోటిక్ డిజీజ్ అంటే జంతువుల నుంచి మనుషులకి స్ప్రెడ్ అయ్యే ఇది అవకాశం ఉన్నది. ఓకే. ఇప్పుడు అది చైనాలో అయింది, అది వుహాన్లో. ఓకే. ఇప్పుడు ఆ సీ ఫుడ్ మార్కెట్ అని వుహాన్లో ఉన్నది. Right. ఆ సీ ఫుడ్ మార్కెట్లో బహుశా బ్యాట్స్ నుంచి ఓకే. హ్యూమన్ బీయింగ్స్కి ఇది స్ప్రెడ్ జంప్ అయిందనమాట. అది ఓకే. ఒకసారి జంప్ అయిన తర్వాత మనిషికి అంటే హ్యూమన్ టు హ్యూమన్ ట్రాన్స్మిషన్ మొదలైంది. ఓకే. మనం క్యారియర్స్, ఇప్పుడు హ్యూమన్ బీయింగ్స్ హ్యూమన్ బీయింగ్స్ ఇప్పుడు క్యారియర్స్ అయిపోయినారు. ఆ హ్యూమన్ బీయింగ్స్ క్యారియర్స్ అయిపోయి వాళ్ళ డ్రాప్లెట్ ఇది ముక్కులోంచి సెక్రీషన్స్ రావటము, దగ్గులోంచి సెక్రీషన్స్ రావటం, ఆ డ్రాప్లెట్లో ఈ కరోనా వైరస్ ఇప్పుడు మొదలైందనమాట. ఆ డ్రాప్లెట్ ఇన్ఫెక్షన్ తోటి హ్యూమన్ టు హ్యూమన్ ట్రాన్స్మిషన్ జరుగుతుంది. ఇప్పుడు అంతా రెస్ట్ ఆఫ్ ద వరల్డ్లో హ్యూమన్ టు హ్యూమన్ ట్రాన్స్మిషనే అవుతుంది అనమాట మొత్తం. చైనా అంతా నిర్బంధించినప్పటికీ చైనాలో యానిమల్ టు హ్యూమన్ ట్రాన్స్మిషన్ ఫస్ట్ జరిగింది. ఓకే. దాని తర్వాత హ్యూమన్ టు హ్యూమన్ ట్రాన్స్మిషన్ మొదలైంది. అంటే ఇప్పుడు మూలంగా వ్యూహాన్ చైనా ఆ పట్టణం నుంచి మొదలైంది, ఆ పట్టణం నుంచి మొదలైంది. దాని తర్వాత మనిషి నుంచి వ్యాప్తి చెందుతా వస్తూ ఉంది. ఇప్పుడు వస్తుంది, అది ప్రపంచవ్యాప్తంగా పోయిందంటారు. అదే అవును. సో మొదలైంది మూలమైతే అక్కడి నుంచే కదా. అక్కడి నుంచి మొదలైంది అది. ఇప్పుడు ఆ సిమ్టమ్స్, దాని పట్ల ట్రీట్మెంట్ ఏమంటారు డాక్టర్ గారు? సో సిమ్టమ్స్ అగైన్ ఏంటంటే ఫస్ట్ ఇంక్యుబేషన్ పీరియడ్ అంటే అది 2 to 14 days ఇంక్యుబేషన్ పీరియడ్ ఉంది. అంటే మనకి ఎక్స్పోజర్ అయిన తర్వాత, వైరస్కి ఎక్స్పోజర్ అయిన తర్వాత దానికి బిట్వీన్ 2 to 14 days టైం పడుతుంది అది మన సిమ్టమ్స్ బయటపడడానికి. అది ఇన్ కేస్ మనకి యాక్చువల్ ఎక్స్పోజర్ అవుతాయి. ఓకే. సో సిమ్టమ్స్, ఫస్ట్ సిమ్టమ్ ఏమవుతుందంటే ఫీవర్. సో ఇప్పుడు మన ఎయిర్పోర్ట్స్లో, సీ పోర్ట్స్లో మనం స్క్రీనింగ్ చేసేది ఫస్ట్ మన ఫీవర్కి మనం స్క్రీనింగ్ చేస్తున్నాం. అంటే ఎయిర్పోర్ట్స్లో ఇప్పుడు థర్మల్ స్కానర్ ఉంటుంది. ఓకే. ఓకే. సో ఫస్ట్ సిమ్టమ్ ఫీవర్. అది ఇప్పుడు ఫీవర్ చాలా కారణాలు కూడా ఉండదు. అది సో ఫస్ట్ సిమ్టమ్ థర్మల్ స్కానర్లో ఫీవర్ కనిపిస్తే వాళ్ళు నెక్స్ట్ స్టెప్ ఏం చేస్తారంటే, మీరు ఎక్కడి నుంచి ట్రావెల్ చేస్తున్నారు మీరు అని నెక్స్ట్ క్వశ్చన్ అనమాట. ఆ నెక్స్ట్ క్వశ్చన్, మీరు ఎక్కడి నుంచి ట్రావెల్ చేస్తున్నారంటే, మేము చైనా నుంచి వస్తున్నాం అంటే అది డెఫినెట్గా ఒక ఇది సస్పెక్ట్ రెడ్ ఫ్లాగ్ అవుతుంది అనమాట. అది సో మీరు చైనా నుంచి వస్తున్నారు కదా, మీకు ఫీవర్ ఉంది కదా, మీరు ఫర్దర్ ఇన్వెస్టిగేషన్ కోసం మిమ్మల్ని ఫర్దర్ ఇన్వెస్టిగేషన్ చేయాలి. అది సో నెక్స్ట్ స్టెప్ ఫర్దర్ ఇన్వెస్టిగేషన్, ఫీవర్ ప్లస్ చైనా అంటే దాని తర్వాత మీకు ఇది లంగ్ సిమ్టమ్స్ ఏమైనా ఉన్నాయా అంటే దగ్గు, బ్రీదింగ్ డిఫికల్టీ ఏమైనా ఉందా, ఇవన్నీ ఉంటే అది తప్పకుండా ఒక సస్పిషియస్ కేస్ లాగా తయారవుతుంది. అప్పుడు వాళ్ళని బ్లడ్ టెస్ట్ చేస్తారు అది కరోనా వైరస్కి. సో ఆ బ్లడ్ టెస్ట్ ఇప్పుడు ఇండియాలో ఇది చాలా చోట్ల ఉన్నది. గాంధీ ఫీవర్ హాస్పిటల్ అక్కడ నోడల్ సెంటర్స్ గా తయారు చేశారు. నోడల్ సెంటర్స్ ఇప్పుడు ప్రస్తుతానికి గాంధీ హాస్పిటల్ ఉంది. అవును. ఇది నోడల్ సెంటర్ ఫర్ బోత్ ఆంధ్ర అండ్ తెలంగాణ. గాంధీ హాస్పిటల్ వైరాలజీ ల్యాబ్లో నోడల్ సెంటర్గా ఉంది. ఇండియాలో మెయిన్ నోడల్ సెంటర్ ఏమో పూణేలో నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ వైరాలజీ. కానీ మనం ఇది ఆంధ్ర తెలంగాణకి గాంధీ హాస్పిటల్ వైరాలజీ ల్యాబ్ ఉన్నదన్నమాట. సో ఇది సో స్క్రీనింగ్ అండ్ దెన్ టెస్టింగ్ కోసం పంపిస్తారు. ఇప్పటిదాకా ఆంధ్ర తెలంగాణలో నో కేసెస్, ఏ కేసు ఇంకా పాజిటివ్ టెస్ట్ అవ్వలేదు. అంటే నోబడీ హ్యాస్ గాట్ కరోనా వైరస్. కానీ ఇవే సిమ్టమ్స్ మామూలు ఫ్లూకి కూడా ఇది వస్తాయి. అది సో ఈ వైరల్ ఇన్ఫెక్షన్స్ అన్ని, రెస్పిరేటరీ వైరల్ ఇన్ఫెక్షన్స్ అన్ని సేమ్ టైప్ ఆఫ్ సిమ్టమ్స్ కనిపించవచ్చు. కానీ ఆ టెస్టింగ్లో మనకి తెలుస్తుంది ఇది ఫ్లూవా, కరోనా వైరస్ రోగమా అని తెలుస్తుంది అన్నమాట. అది సో తర్వాత దీని ట్రీట్మెంట్ ఎట్లా అంటారు? సో యాక్చువల్ ట్రీట్మెంట్ ఏమీ లేదు దీనికి. వ్యాక్సిన్ కూడా లేదు, యాంటీబయోటిక్స్ పనిచేయవు, యాంటీవైరల్స్ కూడా ఏమీ లేవు దీనికి. సో మెయిన్ థింగ్ ఇస్ వాళ్ళని ఐసోలేట్, టెస్టెడ్ పాజిటివ్ కేసెస్ని ఐసోలేట్ అండ్ క్వారంటైన్ చేయటం అనమాట. అది చేసి ఇన్ కేస్ వాళ్ళ రోగం సివియర్గా అయితే అప్పుడు సపోర్టివ్ ట్రీట్మెంట్ చేయాలన్నమాట హాస్పిటల్లో. వాళ్ళని అడ్మిట్ చేసి క్వారంటైన్లో అట్టే పెట్టి సపోర్టివ్ ట్రీట్మెంట్ అంటే ఆక్సిజన్ ఇవ్వటం, వాడికి బ్రీదింగ్ డిఫికల్టీ ఉంటే ఆక్సిజన్ ఇవ్వటం, ఫీవర్ ఉంటే ఫీవర్కి మెడిసిన్స్ ఇవ్వటం, అది దగ్గుంటే దగ్గుకి మెడిసిన్స్ ఇవ్వటం, అది అట్లాంటిది. మళ్ళీ అక్యూట్ రెస్పిరేటరీ సిండ్రోమ్ అయితే దానికి సపోర్టివ్ ట్రీట్మెంట్ ఇంటర్నల్ ఐసీయూలో అడ్మిట్ చేసి వాళ్ళని ట్రీట్మెంట్ ఇవ్వటం. అంటే ఓన్లీ ఇది సపోర్టివ్ థెరపీ ఓన్లీ.
అంటే అప్పటి వరకు తగు జాగ్రత్తలు తీసుకోవాలి వారు. అందుకోసమే ప్రివెన్షన్ ఇస్ సో మచ్ మోర్ ఇంపార్టెంట్ దెన్ క్యూర్. ఎందుకంటే క్యూర్ నిజంగా లేదు ఈ డిజీజ్కి. సో ప్రివెన్షన్ ఇస్ సో మచ్ మోర్ ఇంపార్టెంట్. అది సో ఏ విధంగా దీన్ని మనము ప్రివెంట్ చేయొచ్చు? అంటే ప్రివెన్షన్ ఇస్ బెటర్ దెన్ క్యూర్. మనం ప్రివెన్షన్ ఇస్ మచ్ బెటర్. ఆరోగ్యమే మహాభాగ్యం. అదే కరెక్ట్. అంటే ఏ విధంగా మనం దీన్ని, సో ప్రివెన్షన్లో అంటే ఒక ఎపిడమియాలజిస్ట్ కాకుండా ఒక డాక్టర్గా ఫస్ట్, ఒక వైరాలజిస్ట్, ఒక డాక్టర్గా, ఒక ఫిజిషియన్గా దీన్ని ఏ విధంగా దీన్ని మనం కరెక్ట్ దీని నుంచి తప్పించుకోవచ్చు? సో ప్రివెన్షన్ అంటే మామూలు జనరల్ పాపులేషన్కి రిస్క్ తక్కువనే ఉంది. ఓకే. ఎందుకంటే ఈ రోగము రెస్పిరేటరీ లంగ్ డ్రాప్లెట్స్ నుంచి ఎవరన్నా క్లోజ్ కాంటాక్ట్లో ఉంటే, క్లోజ్ కాంటాక్ట్ అంటే వితిన్ 3 to 4 feet, అది దాన్ని క్లోజ్ కాంటాక్ట్ అంటారు. ఈ 3 to 4 feet మధ్యలో రెస్పిరేటరీ డ్రాప్లెట్స్ మన మీద వస్తే మనకి ఎక్స్పోజర్ అవ్వచ్చు, ఇన్ఫెక్షన్ అవ్వచ్చు అనమాట. దాని ప్రివెన్షన్ మెయిన్ ట్రీట్మెంట్ ఏం చేయాలంటే హ్యాండ్ వాషింగ్. ఇప్పుడు సబ్బు తీసుకుని ఒకసారి మళ్ళీ చూపించండి సార్. సబ్బు తీసుకుని దీన్ని మనం 20 seconds దాకా, మనం మినిమం 20 seconds దాకా మనం చేతులు కడుక్కుంటూ ఉండాలన్నమాట. దిస్ ఈస్ ది మోస్ట్ ఎఫెక్టివ్ ట్రీట్మెంట్. అంటే దీంతో మనం ఎవరినన్నా ముట్టుకుంటే కూడా ఈ రెస్పిరేటరీ డ్రాప్లెట్స్, ఇప్పుడు టేబుల్ మీద ఒక పేషెంట్ వచ్చి టేబుల్ మీద ఏదో ఇది దగ్గాడు లేకపోతే తుమ్మాడు అనుకోండి, ఆ డ్రాప్లెట్స్ టేబుల్ మీద ఉండి మనం ఇట్లా ముట్టుకుంటాం. ముట్టుకున్న తర్వాత మనమేమో నార్మల్ హ్యూమన్ బిహేవియర్ ఏంటంటే మనం ఫేస్ని టచ్ చేస్తాం, మౌత్ని టచ్ చేస్తాం, ముక్కు, కళ్ళని. దిస్ ఈజ్ నార్మల్ హ్యూమన్ బిహేవియర్. ఎవ్రీ 1 to 2 minutes మనం ఎప్పుడూ మన ఫేస్ చేస్తూనే ఉంటాం. అది దట్ ఈస్ నార్మల్ హ్యూమన్ బిహేవియర్. సో దాంట్లో మనం ఈ వైరస్ని మనం ట్రాన్స్మిట్ చేస్తాం. మన ఇది ఐస్కి, ముక్కుకి, నోరుకి, ముక్కు దగ్గర తీసుకోకపోతే వెళ్ళిపోతుంది, అది వెంటనే బాడీలో ఎక్కిపోతుంది అనమాట. దట్స్ వై హ్యాండ్ వాషింగ్ ఈజ్ ఎక్స్ట్రీమ్లీ ఇంపార్టెంట్ అనమాట. సబ్బుతోటి, అది కూడా సబ్బుతోటి 20 seconds మినిమం. ఈ 20 seconds మినిమం అంటే దీనికి ఒక ఇది చిన్న రూల్ ఉంది. మన హ్యాపీ బర్త్డే సాంగ్ అని ఉంటుంది, హ్యాపీ బర్త్డే సాంగ్ మీరు ప్లే చేస్తే ప్లే చేస్తాం. అది వాళ్ళకి ఓకే, అది ప్లే చేస్తారా బాబు? ఓకే. సో సబ్బు లేకపోతే హ్యాండ్ శానిటైజర్ అని కూడా ఉంటుంది, ఇది మెడికల్ స్టోర్స్లో దొరుకుతుంది, ఇది కూడా వాడచ్చు. సో కానీ మెయిన్ ఇంపార్టెంట్ సబ్బు ఈజీగా దొరుకుతుంది, ఇట్స్ చీప్. 20 to 40 seconds మనం అట్లా చేతులు ఇది అలవాటు చేసుకోవాలి. ఇది అలవాటు ఇక్కడ పెట్టి ఇక్కడ పెట్టకుండా, అది పెట్టకుండా ఇది సబ్బు పెట్టుకుని ఇది మనం చేయాల్సింది. కరెక్ట్. కరోనా వైరస్ ఎక్కడికి పోయినా ఇది చేస్తే చాలని చెప్పవచ్చు మనం. అదే. నెక్స్ట్ రెండోది, మనం ఎవరికన్నా కరోనా వైరస్ లేకపోతే ఫ్లూ సిమ్టమ్స్ మనం సస్పెక్ట్ చేస్తే, అంటే వాళ్ళకి అట్లా ఉంది అని, మనం కొంచెం సోషల్ డిస్టెన్సింగ్ పెట్టుకోవాలి మనం. అది సోషల్ డిస్టెన్సింగ్ అంటే ఒక 3 to 4 feet డిస్టెన్స్లో మనం వాళ్ళు ఉండాలన్నమాట. సో మనకి తుమ్మినా, దగ్గినా అవి మనపై పడకుండా ఆ డిస్టెన్స్ ఉండాలన్నమాట. అది ఇన్ కేస్ మన ఫ్యామిలీలో ఎవరికన్నా ఇల్నెస్ ఉంటే అండ్ మనమేమో వాళ్ళని చూసుకుంటున్నామంటే, వెరీ ఇంపార్టెంట్ ఏంటంటే గ్లవ్స్ ఉండాలి మనకి. గ్లవ్స్ అండ్ మాస్క్ వేసుకోవాలి. ఎందుకంటే ఫ్యామిలీకి మనం దగ్గరికి వస్తాం. ఇది ఇల్ పర్సన్ని వాళ్ళు తుమ్మి దగ్గితే మన మీద వస్తుంది. సో వాళ్ళు కూడా మాస్క్ వేసుకోవాలి. సర్జికల్ మాస్క్ వేసుకుంటే వాళ్ళ సిక్రీషన్స్ మన మీద పడకుండా ఉంటుంది. సో ఫస్ట్ మనం పేషెంట్కి సర్జికల్ మాస్క్ ఉండాలి, దాని తర్వాత మనకు కూడా సర్జికల్ మాస్క్ ఉంటే మనకు కూడా డబుల్ ప్రొటెక్షన్ లేయర్ ఉంటుంది అనమాట. అది సో దట్ ఈస్ ఓన్లీ ఫర్ పీపుల్ హూ ఆర్ సిక్. అది ఏదైనా కొద్దిగా మనకు అటువంటి ఇబ్బందులు ఇంట్లో వాళ్ళకుంటే మనము ఫస్ట్ పేషెంట్కు మాస్క్ వేయాలి. తగిన జాగ్రత్తలు తీసుకుంటూ మనం కూడా మాస్క్ వేసుకొని హ్యాండ్ గ్లవ్స్ వేసుకోవాలి. వేసుకున్న బట్టలు కూడా తర్వాత తీసివేయాలి. మళ్ళీ పడి ఉంటే దగ్గుతే, ఎందుకంటే ఎప్పుడైనా మనం చూస్తుంటే వాళ్ళు మన ఇది చేతుల మీద ఇది బట్టల మీద పడితే ఆ డ్రాప్లెట్స్ మనం మళ్ళీ ఇది ముట్టుకునే తర్వాత ఏమో మనం ఇది ఎక్స్పోజర్ అయిపోతుంది అనమాట మనకి. సో బట్టలు కూడా మార్చేసుకుంటే
అది మంచిది. సో ఇవన్నీ ప్రివెన్షన్ మెథడ్స్. అది సో ప్రివెన్షన్ ఈజ్ మచ్ మోర్ ఇంపార్టెంట్ దెన్ క్యూర్ అని, దట్స్ ది సింపుల్ ప్రివెన్షన్ మెజర్స్. కానీ ఈ రోగానికి ట్రీట్మెంట్ ఏమీ లేదు కాబట్టి ప్రివెన్షన్ ఇస్ మోస్ట్ ఇంపార్టెంట్. ఇక్కడ నౌ ఐ వుడ్ లైక్ టు యూజ్ యువర్ ఎక్స్పీరియన్స్ యాజ్ అన్ ఎపిడమాలజిస్ట్. ఇప్పుడు హెచ్ఆర్డీకి అక్కడంతా ఉన్నారు, ఇటువంటివన్నీ మీరు రీసెర్చ్ చేస్తూ ఉంటారు. సీజన్ చేంజ్ కాకముందు ఈ సీజన్లో ఇది వచ్చే ఛాన్సెస్ ఉన్నాయి, మన చుట్టుపక్కల ప్రాంతాల్లో దేశాల్లో ఈ విధంగా ఉన్నాయి. అటువంటి సంకేతాలు, సూచనలు లేక ఒక వార్నింగ్ ప్రభుత్వాలకు ఇస్తూ ఉంటారా మీరు? తప్పకుండా. ఇప్పుడు వరల్డ్ హెల్త్ ఆర్గనైజేషను ఒక మంచి ఇన్ఫర్మేషన్ క్యాంపెయిన్ చేసింది. ఓకే, ప్రభుత్వాలకి ఇన్ఫర్మేషన్ ఎట్లా వాళ్ళు కమ్యూనికేట్ చేయాలి జనరల్ పబ్లిక్కి. సో ఇప్పుడు గవర్నమెంట్ ఆఫ్ ఇండియా కూడా ఒక ఇన్ఫర్మేషన్ క్యాంపెయిన్ మొదలుపెట్టింది జనరల్ పబ్లిక్కి. అండ్ ఆఫ్ కోర్స్ ట్రైనింగ్ ఫార్ డాక్టర్స్, నర్సెస్ అండ్ అదర్ ఎంప్లాయీస్. ఎట్లా ఇది ట్రీట్మెంట్ చేయాలి, ప్రివెన్షన్ ఎట్లా చేయాలి అని అది. సో జనరల్ పబ్లిక్కి ఈ సిమ్టమ్స్ మొదలు పెడితే వాళ్ళు డాక్టర్ దగ్గరికి వెళ్ళి మాకు ఇట్లా సిమ్టమ్స్ ఉన్నాయి అని వాళ్ళు చెప్పాలన్నమాట. అప్పుడు ఆ హిస్టరీ మొదలవుతుంది. మీరు ఎవరితోటైనా కాంటాక్ట్లో వచ్చారా, వాళ్ళు ఏమన్నా చైనాకి వాళ్ళకి ట్రావెల్ హిస్టరీ ఏమన్నా ఉన్నదా, ఆ క్వశ్చన్స్ అని అడిగిన తర్వాత అప్పుడు ఎట్లా ఇది ఇన్వెస్టిగేషన్ చేయాలో అప్పుడు తెలుస్తుంది. కానీ పబ్లిక్ కమ్యూనికేషన్, పబ్లిక్ ఇన్ఫర్మేషన్ క్యాంపెయిన్ మాత్రం చాలా ముఖ్యం. ఎందుకంటే అప్పుడు ఇది ప్రజలకి తెలిసొస్తుంది ఈ రోగం లక్షణాలు ఇవి, వస్తే మాత్రం ఏమి చేయాలి అని తెలిసొస్తుంది అన్నమాట. అంటే మీరు మోర్లీ యూ డిపెండ్ ఆన్ ట్రైనింగ్ స్టాఫ్ అనమాట. ట్రైనింగ్ స్టాఫ్ కావచ్చు, నర్సెస్ కావచ్చు, ఇంకా ఊర్లలో కానీ సెమీ అర్బన్ విలేజెస్లో, డిస్ట్రిక్ట్ హాస్పిటల్స్లో కూడా ఇది ఎక్స్ట్రీమ్లీ ఇంపార్టెంట్. ఎందుకంటే ఇది నావెల్ కరోనా వైరస్. ఈ రోగం మనం ఎప్పుడు చూడలేదు ఇదివరకు, ఈ వైరస్ని మనం ఎప్పుడు చూడలేదు. సో డాక్టర్స్కి, మెడికల్ స్టాఫ్కి కూడా తెలియదు దీని గురించి. అందుకోసం ట్రైనింగ్ ఈజ్ ఎక్స్ట్రీమ్లీ ఇంపార్టెంట్. అది ఎందుకంటే ఇట్స్ న్యూ వైరస్. సో ఎవరికి తెలియదు అది. సో ఇది సడన్గా ఇది ఇట్లా బయటకు వచ్చింది. వైరస్, కొత్త వైరస్ అని తెలిసిన తర్వాత, మళ్ళీ రోగం మొదలైన తర్వాత అప్పుడు దాన్ని ఎట్లా ట్రీట్మెంట్ చేయాలి, దాని సెవెరిటీ ఎంత ఉన్నది, అది ఎంత తొందరగా స్ప్రెడ్ అవుతుంది, అవన్నీ ఇప్పుడు తెలియాలన్నమాట. సో ఆ ట్రైనింగ్ అంతా ఇప్పుడు ప్రభుత్వం ఏమో మెడికల్ స్టాఫ్కి, జనరల్ పబ్లిక్కి ఇన్ఫర్మేషన్ కమ్యూనికేట్ చేయాలన్నమాట. ఇప్పుడు WHO చైనాలో నిర్ధారణకు రాలేదా ఇది దేనివల్ల వచ్చింది? ఖచ్చితంగా దీనికి తగు జాగ్రత్తలు తీసుకుంటున్నారు, ప్రివెన్షన్ ఇప్పుడు అంతా మొత్తం. అంటే ఇప్పుడు విదేశాలకు కూడా అది వ్యాప్తి చెందింది కాబట్టి ప్రపంచమంతా కూడా ఆల్మోస్ట్ కరోనా వైరస్ లేని దేశం లేదనే విధిగా ఇప్పుడు ఇది వ్యాప్తి చెందుతూ ఉంది, స్ప్రెడ్ అవుతూ ఉంది. ఈ సమయంలో WHO కానీ అక్కడ చైనాలో ఏమైనా నిర్ధారణకు వచ్చారా? ఇది ఏ విధంగా వచ్చింది, ఏ స్ట్రెయిన్ ఇది, దీనికి ఏమైనా వ్యాక్సిన్ కానీ లేకపోతే ఇంకేదన్నా చేయవచ్చా అనేది? వ్యాక్సిన్, WHO వాళ్ళు వ్యాక్సిన్ డెవలప్మెంట్ ఇప్పుడు అండర్ ట్రయల్లో ఉన్నది ఈ కరోనా వైరస్కి. ఎందుకంటే సార్స్లో 86% అంటున్నారు దీన్ని. సార్స్కు ఆల్రెడీ వ్యాక్సిన్ అప్పుడు వచ్చినట్టే ఉంది కదా అప్పుడు సార్స్కు, ఇంకా ట్రయల్లోనే ఉందంటారా? ఇంకా ట్రయల్స్లోనే ఉన్నాయి అది కూడా ఇంకా ట్రయల్స్. సో ఎందుకంటే ఇది న్యూ కరోనా వైరస్ అని చెప్పినా 86% సార్స్ సిమ్టమ్సే ఉన్నాయి కాబట్టి ఆ ఉధృతం కూడా అదే విధంగా ఉంది కాబట్టి అని చెప్పడమే మనకు. ఎందుకంటే వ్యూహాన్ అని మళ్ళీ అక్కడ నామకరణ కూడా చేసింది ఆ ఏరియా నుంచి, ఎందుకంటే అక్కడనే ఎక్కువ మోర్టాలిటీ రేట్ ఎక్కువ ఉంది కాబట్టి. కరెక్ట్. కానీ ఇప్పుడు ఓన్లీ ఫ్యూ వీక్స్ అయింది ఇది మొదలయ్యి. 2019 డిసెంబర్లో ఎప్పుడో మొదలైంది ఇది. సో ఇప్పుడు ఇది చాలా కొత్త వైరస్. సో వ్యాక్సిన్ తయారు చేయడానికి సంవత్సరాలు పడుతుంది, అంత ఇమీడియట్గా అవ్వదు. ఎందుకంటే ఇది కొత్త వైరస్ కదా. ఆ కొత్త వైరస్ని తీసుకుని వాళ్ళు వ్యాక్సిన్ తయారు చేసి మళ్ళీ ట్రయల్స్లో పెట్టి ఇవన్నీ చేయాలన్నమాట. ఒక ప్రాసెస్ లాగా ఉంటుంది. సో అంత తొందరగా అవ్వదు వ్యాక్సిన్ అవటం అది. సో టైం పడుతుంది అది. ఇప్పుడు ఎందుకంటే ఇక్కడ కూడా మన డాక్టర్ గాంధీ హాస్పిటల్ డాక్టర్స్ కూడా, ఐ డోంట్ వాంట్ టు టేక్ దేర్ నేమ్స్, ప్రభుత్వం వారిని అక్కడి నుంచి మార్చింది. అంటే మీరు భయభ్రాంతులకు గురి చేస్తూ ఉన్నారు, తెలంగాణలో వ్యాప్తి చెందింది అని దీంతోన వారిని డైరెక్టర్ ఆఫ్ హెల్త్ కూడా అటాచ్ చేయడం జరిగింది, అక్కడ నుంచి ట్రాన్స్ఫర్ చేయడం జరిగింది. ఎందుకంటే నోడల్ సెంటర్ గాంధీ హాస్పిటల్ కాబట్టి. అంటే అటువంటి ప్రమాదం తెలంగాణ కానీ ఆంధ్రప్రదేశ్లో ఏమైనా పొంచి ఉందంటారా?
ఇప్పుడు కేరళలో దే హ్యావ్ ఐడెంటిఫైడ్ సమ్ కేసెస్. ఇక్కడ మోర్టాలిటీ లేదు మన దగ్గర, ఇది ఎక్కడ కూడా అవును అంత సివియర్గా కూడా సీరియస్ కండిషన్స్లో ఉన్నట్టు కూడా మనకి ఏం అవును తెలియరావడం లేదు. అంటే మనము స్క్రీన్ చేసిన వాళ్ళలో ఎవరు పాజిటివ్ ఇంకా టెస్ట్ అవ్వలేదు. కానీ వరల్డ్ హెల్త్ ఆర్గనైజేషన్ ఏముంటుందంటే దిస్ ఇస్ ఓన్లీ ద టిప్ ఆఫ్ ది ఐస్బర్గ్. ఇప్పుడు మనం తెలిసిన వాళ్ళనే మనం టెస్ట్ చేస్తున్నాం. ఓకే, వీ డోంట్ నో హౌ మెనీ పీపుల్ దెర్ ఆర్ హూ ఆర్ యాక్చువల్లీ కమింగ్ అండ్ హూ మే బీ యాక్చువల్లీ పాజిటివ్. who may have also come. They may have crossed the border in some other manner. Right. సరేనా? ఇప్పుడు ఇండో నేపాల్ బార్డర్ ఆ 5 స్టేట్స్లో వాళ్ళందరినీ స్క్రీనింగ్ అండ్ టెస్టింగ్ జరుగుతోంది అక్కడ. కానీ సపోజింగ్ సంబడి హెస్ క్రాస్ ద బార్డర్ వితౌట్ కమింగ్ బై ప్లేన్ ఆర్ బై బోట్ ఆర్ వాట్ ఎవర్ ఇట్ ఇస్, వాళ్ళు డిజీజ్ని స్ప్రెడ్ చేస్తే మనకి వాళ్ళ గురించి తెలియదు. సో దట్స్ వై వరల్డ్ హెల్త్ ఆర్గనైజేషన్ సెస్ దిస్ ఇస్ ఓన్లీ ద టిప్ ఆఫ్ ది ఐస్బర్గ్. There may be other people also who are coming in and spreading the disease without being screened. సో కామన్ పబ్లిక్ మీరు వాట్ యూ అడ్వైస్ ఇటువంటి కేసెస్ ఇట్లా ఉన్నప్పుడు, మనలో ఉండి కూడా తెలియనప్పుడు, ఇది ఒక టెర్రరిస్ట్ కంటే పెద్ద ప్రమాదం, ఇది నాన్ టెర్రరిస్ట్ కంటే కూడా ఇది పెద్ద ప్రమాదంగా మారింది. ఏం అడ్వైస్, ఏం సూచన? సో కామన్ పబ్లిక్కి మెయిన్గా ఇన్ఫ్లుయెన్జా ప్రివెన్షన్ ఆర్ వైరల్ ప్రివెన్షన్ మెథడ్స్ ఉంటాయి. ఇప్పుడు మనం చూపించాం కదా, హ్యాండ్ వాషింగ్ ఓకే, మోస్ట్ ఇంపార్టెంట్. ఓకే, లేకపోతే హ్యాండ్ శానిటైజర్ వాడటం. ఎవరికైనా మనం సస్పెక్టెడ్ దగ్గు జలుబు ఏమైనా ఉంటే వాళ్ళకి మనం 3 feet డిస్టెన్స్లో ఉండటం, అది దట్స్ మోస్ట్ ఇంపార్టెంట్. అండ్ ఎవరైనా దగ్గు జలుబు ఉంటే వాళ్ళు దగ్గినప్పుడు ఈ ప్రివెన్షన్ ఉండాలి ఇప్పుడు. సో ఈధర్ మనం ముందర ఒక హ్యాండ్ కర్చీఫ్ లేకపోతే ఫేస్ మాస్క్ లాగా ఉండాలి. అవి లేకపోతే మాత్రం మనం ఇది తుమ్మినప్పుడు దగ్గినప్పుడు మనం ఈ ఎల్బోలో దగ్గాలి. సో నేను డెమోన్స్ట్రేషన్ ఇస్తాను. అది అప్పుడేమవుతుందంటే దగ్గేమో ఇది ఒక ప్రివెన్షన్ మెథడ్ లాగా ఉంటుంది అనమాట. దగ్గితే మీరు ఈ విధంగా దగ్గాలి, అది బయటికి పోనివ్వకుండా ఇట్లా ఈ విధంగా దగ్గితే మన బట్టల మీదే ఉండిపోతుంది, బయటికి వెళ్ళదు అనమాట. ఆ రెస్పిరేటరీ డ్రాప్లెట్ మన బట్టల మీదే ఉండిపోతుంది అనమాట. సో అది ఒక ప్రివెన్షన్, అది మాస్క్ ప్రివెన్షన్ లాగా అనమాట. అది ప్రభుత్వాలు ఏం చేయాలంటారు ఒక మాటలో? సో ప్రభుత్వాలు మెయిన్గా ఇన్ఫర్మేషన్ కమ్యూనికేట్ చేయాలి, మోస్ట్ ఇంపార్టెంట్, యాజ్ వైడ్లీ యాజ్ పాసిబుల్. ప్రెస్లో, పబ్లిక్ మీటింగ్స్లో, టెలివిజన్లో, ఎనీ మెథడ్ ఆఫ్ మీడియా కమ్యూనికేషన్లో వాళ్ళు వైడ్గా కమ్యూనికేట్ చేయాలి. అంటే ప్యానిక్ అక్కర్లేదు దీనికి, భయపడాల్సిన అవసరం లేదు. కానీ ఇన్ కేస్ ఓల్డర్ పీపుల్కి ఈ వ్యాధి వస్తే వాళ్ళకి చాలా రిస్క్ ఉంటుంది. సో అది ప్రాక్టికల్ మెథడ్స్ ఆఫ్ ప్రివెన్షన్ అవి కమ్యూనికేట్ చేస్తే ఈ డిజీజ్ని మనం కంట్రోల్ చేయొచ్చు. ఈరోజు మిడ్ డే పాలిటిక్స్లోని చర్చ ఓల్డ్ ఏజ్డ్ లేక చిన్నపిల్లలు జాగ్రత్తలు వహించాలా. ఇప్పుడే డాక్టర్ గారు చూపించినట్టు తగ్గిన తుమ్మిన ఏ విధమైనటువంటి జాగ్రత్తలు తీసుకోవాలనో వారు ఖచ్చితంగా చెప్పారు. అందు గురించి ఎక్కడికి పోయినా చేతులు నలపడం మానకండి, ఇది గుర్తుపెట్టుకోవాలి, సబ్బు కానీ హ్యాండ్ శానిటైజర్తో. అదేవిధంగా మన భారతదేశం నేర్పించినటువంటి ఒక సంస్కృతి ఏమంటే షేక్ హ్యాండ్స్కు నో, అది స్వస్తి చెప్పండి, నమస్తేకు ఓకే చెప్పండి. తద్వారా ఏ విధంగా కరోనా వైరస్ వ్యాప్తి చెందుతుంది, స్ప్రెడ్ చేస్తుందో అది అందరూ తెలుసుకొని దానికి తగినట్టు మీరు జాగ్రత్తలు తీసుకుంటే వాటితో పాటు జనరల్ కండిషన్ బాడీలో తగినటువంటి నీరు, సమయానికి ఆహారము, సమయానికి నిద్రపోవడం, ఇవి ఈ జాగ్రత్తతో పాటు ఎవరైనా తుమ్మినా దగ్గినా లేదంటే మీరు తుమ్ముతున్నా దగ్గుతున్నా డాక్టర్ గారు చెప్పినటువంటి జాగ్రత్తలు తీసుకుంటే మీరు డాక్టర్ గారు ఎప్పుడు చెప్పేది ఒకటే, ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్. అదే కరోనా వైరస్కు ఇప్పుడున్నటువంటి పెద్ద మన అస్త్రం, మన చేతుల్లో ఉన్నటువంటి బ్రహ్మాస్త్రం అదే. కాబట్టి దాన్ని ప్రతి ఒక్కరూ ఉపయోగించుకొని ప్రతి ఒక్కరికి తెలియజేయాల్సిన బాధ్యత, అవసరం ఎంతైనా ఉందని గుర్తు చేస్తూ మరో అంశంతో మీ ముందుకు డాక్టర్ తంగెళ్ళ శివప్రసాద్ రెడ్డి అలియాస్ డాక్టర్ TSPR. అవినీతిని అడ్డుకుందాం, ప్రజాస్వామ్యాన్ని రక్షిద్దాం.